아직도 그냥 선풍기 쓰세요? 이젠 유모차 선풍기도 스마트하게. 가장 중요한 건 우리 아기 안전. 아기 손가락 끼임 방지. 분리형 안전망으로 세척까지 간편해요. 밤에는 은은한 무드등으로 변신. 3단계 밝기 조절까지 가능해서 밤중 수유등으로도 딱이에요. 강품? 미품? 아니죠. 우리 아기 컨디션에 맞춰 무려 100단계 초미세 바람 조절, LED 디스플레이로 배터리 잔량과 풍속을 한눈에. 초저소음은 기본, 오래가는 배터리 수명까지. 올여름 육아템 이걸로 끝내세요.